19 มันออกหน้าบ่อาจารย์ เออ ออกหน้าทางอุบล ครับผม มันตัวเด่นตัวเด็ดพอดี อันนี้ 77 ให้สั่งลูกทีมทุ่มเลย ซุมตระกูลเป๋า ว่าเดี๋ยวนี้เขาล็อกเป๋า ครับ เดี๋ยวนี้ให้ฟ้าวเอาเลขเป๋าเด้อ ช่วงนี้บอกทุกคนเด้อ โอ้ จะเลขเบิ้ลบ่อาจารย์ เออ มันเป็นเลขเบิ้ล เป็นเลขเบิ้ล ช่วงนี้มันเขาล็อก เขาล็อก ครับ มันใหม่นะอาจารย์เนาะ เออ เมียฝรั่งเขาซื้อเบิดไป 40,000 เลข ไอ้เลขข้อยให้ไป เลขเบิ้ลหั่น เมียฝรั่ง ครับ ได้บักหลายผู้เดียว จะสอนนะอาจารย์เนาะ เพราะว่าอาจารย์บอกเขาว่าเขาเฮ็ด 44 77 11 มาแล้วว่า เออ เขาสิเบิ้ลอีก ว่ามื้อแลง มื้อคืนนี่เห็นบ่ เขาก็ได้กันเท่านั้นลูกทีม ครับ บ่ได้แต่หลังหัว บ่มาอีกแล้วติอาจารย์มื้อแลง ฮะ แลงสิบ่มาอีกแล้วติอาจารย์ อันนี้แหละ มื้อแลงสั่งเขาเตรียมไว้เด้อ ซุมเบิ้ลนี่ เออ เบิ้ลก็รอถ่า รอรับไปถ่านั่นว่าอาจารย์ เออ เออ แม่หาว่าอัน ห่วย บ่รับดอกว่าซั่น ของอาจารย์สมหมายว่าซั่น มันเจ็บหลายว่าซั่น มื้อคืนนี่ เออ ครับผม สิได้ข้ามอำเภอไปซื้อทางใหม่นั่นล่ะ ซุมเมียฝรั่ง ซุมลูกทีมเขาบ่รับแล้ว เขาย้าน ครับ เขาย้านเลขเบิ้ลหั้นนะ เมียฝรั่งตักเอามันเบิดหลาย ผมมักอยู่แล้วเด้อาจารย์ 77 บ่เนี่ย ตัวเน้น ตัวเน้นนำบ่เด้อาจารย์ เออ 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 ถืกอัน 77 เบิดแล้ว ยังมาถืก 19 อยู่ แม่เลขเพิ่นว่ายังมาถืกวิ่งอีกอยู่ จักแม่นอาจารย์สมหมายเฮ็ดจั่งใดมาเฮ็ดคักแท้ว่าซั่น ครับผม เออ จั่งว่า โอ้ย ให้เขาได้กินสงกรานต์ปีใหม่นำกันเบิดทุกคน ให้ทอนรวยอยู่ช่องนมหมอรวย ครับผม ว่าเอา มีผู้ใดแน่อยู่บ่ เลขเบิ้ลเลขหยังเฮา ว่าอาจารย์เงียบๆ เด้อ อาจารย์เพิ่นก็เงียบๆ เลย เออ แล้วเจ้ากระตุ้นซอยนี่เด้อ ให้เขาเอา ครับ มื้อแลงนี่เด้อ ครับผม ระวัง ระวังเบิ้ลอยู่บ่อาจารย์ เออ บ่ว่างแล้ว มื้อแลงให้จัดเลยนะ เบิ้ลนี่ ครับผม เจ้าคือกัน ให้มันได้กิน ครับ ใส่สงกรานต์ ในหมูกระทะนะ บ่ได้อาจารย์ เออ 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 ให้มันได้หมูกระทะกระเทอะนำเขา ครับผม ลูกทีมข้อยผู้บ่ได้มื้อคืนนี่ พอฮ้องพอไห้ มื้อแลงสิไปขายหมู ขายงัวใส่แล้วว่าซั่น บ่ ครับ บ่ เขาเตรียมไว้สองมื้อนะ บ่ได้มื้อนี้ก็ได้มื้ออื่นนะ เลขเบิ้ล ครับ เพราะว่าเขาสิล็อกห้ามื้อ เขาเว้ามาแล้ว มันก็คือของเขาอยู่ได๋เนาะ มันเดี๋ยวออกมาซั่นเด้ออาจารย์ เออ เออ ฮู้ยินแว่วๆ มา เขาสิล็อกเลขเบิ้ล ได้ทิปเพิ่นเหรออาจารย์ เขาว่าซี่นะ เออ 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 เขาก็แม่นความเขาเลย มันคือมื้อก่อนมันก็ 11 ก็มา 77 แม่นบ่ ครับ วันจันทร์นั่นก็ 44 88 หั่น เอาวันนี้วิ่งก็ได้ครับอาจารย์ วันนี้เอา อันธรรมดาไอ้วิ่ง 6 กับ 9 เด้อ มื้อนี้เลขวิ่ง ครับ 6 กับ 9 เด้อ หมอรวย ครับ 9 อัน 61 กับ 97 ครับ คู่เนาะอาจารย์ 61 97 เออ ครับ ให้สองคู่เท่านั้น มื้อนี้บ่ให้หลาย ทำยังไงอาจารย์ เออ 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 เพราะว่าสิให้เน้นมาทางเลขเบิ้ลหั่นนะ ครับ เอาเบิ้ลเด้อบัดนี้ เอาเป็นเบิ้ล ครับผม 55 99 66 99 66 55 99 66 แล้วก็ไอ้ 22 33 00 ลงทุนหน่อยเนาะอาจารย์เนาะ เลขเบิ้ลเนาะ เออ เลขเบิ้ลนั่น ส่ำว่าซื้อหกตัวมื้อแลงนี่ ถล่มแม่เลย บ่ได้กลับดอก เลขหกตัวนี่ ครับ อาจารย์ให้เน้นเบิ้ล มีตัวมักกว่าหมู่บ่อาจารย์ แต่เบิ้ล เบิ้ลนี่ ให้อันนี้ ให้เลขเบิ้ลนี่ มื้อแลงนี่สิให้วงกลมไว้สามคู่เด้อ ครับผม ให้วงกลมไอ้ 33 22 66 ครับผม 66 22 33 มื้อแลง ครับ เดี๋ยวมารวยทวนให้ฟังเด้ออาจารย์ ถูกต้องบ่ครับ มีวิ่ง 6 กับ 9 บนล่างนะอาจารย์เนาะ ครับ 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 6 9 บนล่างนะครับ จับ 61 97 นะครับ อันนี้เป็นเบิ้ลเบิดเลยอาจารย์ บัดนี้เป็น 55 99 66 22 33 00 ถูกต้องป่ะอาจารย์ ถูกต้องครับ ถูกต้องครับ ครับ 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 ถือว่า ครับ ครับ ผู้ใดมักสายเบิ้ลมันถืกใจเนาะอาจารย์เนาะ เออ ให้สายเบิ้ลให้มันได้ ให้ได้เบิดคู่คนในช่องเฮา ครับผม ให้ได้เบิดคู่คน อย่าว่าบ่ได้เด้ ครับ หยอดไปเบิดเลยอาจารย์ บ่ได้ละ ห่วย บ่เป็นเด้ ท่าแนวนั้นบ่ได้กินสงกรานต์เด้ ครับผม มีเงินเที่ยวสงกรานต์แน่นอนอาจารย์ เออ บ่มีเงินเที่ยวสงกรานต์เด้ มันให้มันได้ซอยอาจารย์เฮ็ดบุญเนาะ ให้เบิดคู่คนเลย ช่องหมอรวยเลย ให้ได้เบิดคู่คนเลย เลขเบิ้ลนี่ สาธุ ครับผม เอาเบิ้ลเด้ออาจารย์ เน้นที่เบิ้ลเด้อนะครับมื้อนี้ ครับ เน้นเลขเบิ้ล หมอรวยก็ต้องเอานำเขาได้ ครับผม ครับ นี่อย่าป๋าได้ เชื่ออาจารย์ได้ บ่เชื่ออาจารย์ ครับ ตายผู้เดียวได้ เห็นบ่ 77 คืน เมียฝรั่งหอบเอาผู้เดียวเงิน 200,000 พุ้น ครับผม เออ ให้มันได้ ให้มันได้เบิดทุกคน ช่องหมอรวย ให้รวยยกช่องเด้อ หมอรวยก็ย้ำอีกเด้อ ครับผม ครับ เอาคักเด้อพี่น้อง เลขเบิ้ล 55 99 66 นะครับ 22 33 00 อาจารย์ให้สามคู่ตัวเน้น 22 33 66 เด้อนะครับ ไอ้ตัวทุนหน่อย ตัวทุนหน่อยนะครับ บ่ได้กลับเลย บ่ต้องกลับ ครับ ง่ายดอก อาจารย์บ่ได้กลับ ส่วนจับคู่ เดี๋ยว 61 เลือดไหลเป็นทางไปเลย ช่องเฮาให้รวยยกช่องเบิดทุกคน ครับผม ให้เลือดไหลบ่หยุดเลยในสงกรานต์นี่ ครับ เอานะอาจารย์นะ สงกรานต์เขาหยุดบ่ล่ะอาจารย์ เอาแล้ว อย่าเว้าเล่นได้ กระซ้ำเขาเฮ็ดให้ เขาล็อกให้นี่ ครับผม รวยยกช่อง รวยยกช่อง ขอบคุณอาจารย์เลยนะครับ ที่แบ่งปันครับผม เอาเลขเบิ้ล ครับผม เนาะครับเด้อพี่น้อง วันนี้สำหรับในทางของอาจารย์เพิ่นนะครับ เลขเบิ้ล เลขแล่นเท่านี้แหละนะครับ ว่าเขาดี ทั้งเลขหน้าอุบล ทั้งเลขจับ เลขวิ่งเพิ่น แล้วก็เลขเบิ้ลเนาะ เขาดีครับ เอา ขอบคุณอาจารย์หลายๆ ครับ สวัสดีครับผม ครับ ดีครับ